말씀 공군이라고 하지. 뚜루루뚜루 귀여운 뚜루루. 이제 내게 약속해요. 안무 있잖아, 안무. 안무도 있어요? 제가 노래 부를 테니까 그럼 태영 씨가 춤 한번 춰주시죠. 저도 모르는 제 노래에 네. 안무가 있어요. 이게 얼마나 저는 그냥 훅 던졌는데 탁 잡으셔서 이렇게 판을 키워 놓으셨습니다. 저도 몰라요. 자 부를게요. 방금 그분 부를게요. 이제 내게 약속해요. 하루에 몇 번씩 장난을 적당히 해야지. 이게 뭐야? 이게 뭡니까 이게? 아니 이게 왜 저는 전혀 장난스럽지 않았습니다. 이런 모습마저도 공식 안무였어요. 네. 내게 약속해. It's a blessing. We can get so much love for doing what we love to do. Yeah. We are so thankful. Do you know, I'm looking at all of the guys here in BTS. It's 타이틀 좋고. 전 다시 녹음하러 가겠습니다. 생일 축하해요, 형. 들어가. 근데 이름 어떻게 하냐? 이거요? 알죠. 눌러야 돼요. 가끔씩 저도 나가는 방법을 몰라요. 땡겼다. 그리고 갈게요. 꽉 밀어서 닫아야 된다. 오케이. 응. 형 생일 축하해요. 그래 고마워. 형 왜? 사랑해요. 그래. 고맙다. 왜 말을 안 해요? 말을 안 해요. 고맙다. 말을 한번 해줘야지. 됐어. 말을 한번 해줘야지 나가지. 그러면 안 나가지. 진짜. 말을 한번 해줘야지. 내가. 그래 사랑한다. 갈게요. 그 문 좀 닫고 가. 너 문 그거 안 닫. 형 근데 뭐라고 해서 안 들렸어요? 사랑한다고. 맞아. 우리 상식도 있어요. 이게 근데 그거 되게 예쁘다. 남준형 나 무슨 꽃이래? 이거 사랑하는 나의 아들. 사랑하는 나의 아들. 몸 잘 챙기고 방탄소년단 있으면 돼요? 요거만 정말 저만 있으면 되죠? 너만 있으면 되지. 알았어. 입술만 봐. 야, 립밤이다, 립밤. 이야 맛있네. 난 수영 그러는데. 야, 맛있네. 진영 생크림 싫어한다고. 맛있네. 원래 생일에 자기가 싫어하는 거 좀 해.